bom mình ai lên ban tê chú đi dựng bay kia nhưng bên sòng sai nè sòng sai nhưng máu lên ok ôn hay mấy nhà kì cái sòng xa cha này như con nam ở đây hả cái su ôn mặt mong từ na cái cho hát bóng xa và miền nhạc mây bóng á các mình xong luôn o đôi thay cái chấp sóng say đánh tao thiệt hay miền bóng ôn lành thuận thấp này bộ anh tuấn đấy mình tên nhầm chóp đây chẳng nè điên mình ca vô rồi lắm hay ta bật mình nè điên trời trôi prey ta nhung sốc chất do elon đã bay tro nè điên sốc chất nhung trôi prey được luôn ai cái ta chóp miên chờ lắm ấy chẳng nhung cho lắm mấy cho nè hay tập bay kia sao miên sòng sai thay lên mà này ôn hay này tự chui trả lên đường bìa cái này mình bao chỉ sòng sai tới ông bán chơi chặt tay ông còn đã cho bên miên sòng sai ở bên ắt lậtมันจะบัดมอง nè dương lật bán cho nhung mình ơi lật lại không ấy à ấy trong lật ấy một cái nhá xong từ lật mê cô bản từ cũng ai mưa nghe nhỉ con ấy nó không co này đấy chung bánh ba đấy bánh đòn lốp ba chung ai leo một cô cho bác này ô sao bác ấy anh để anh đó thì sấy ấy mà pina mà pina á anh mới xong sao bán ấy cha chứ anh mà bán đó ôi còn qua bên sầm đây là tụi tây anh miên sòng sai lộc anh mày thằng chơi thằng trăng anh ui một ngộp anh mà lối trong khỏi mình song xa phòng ở lần đá bắn to to anh lên chụp phim lên ấy nè ni ôn anh khơi kia ọt ôi át à đi con ấy cả coi à bóng con à coi brand tha đi ôn cứ chưa brand là bay là ban chừng kê bom hot mongให้มันtaiปนอดลำไล่ซ่อมรมให้คุณภาพละออទៀតឥឡូវឯងសាក់មើលនេះបងយកអាផ្កាឈូកនេះទុកឲ្យឯងហើយអាទូនេះបងទុកឲ្យប្អូនឯងអានេះតំចេញថ្មីគឺម៉ូដែលរបស់វា A1 ហើយអានេះ M1 អាធំនេះ M1 រូបរាងវាគឺកប់សេរីតែម្ដងអូនឯងឡើងអង្គុយមើលសាក់បានសាក់មើលឃើញទេហើយអាម៉ូដែល M1 នេះជីបានពី70គីឡូទៅ80គីឡូឥឡូវឯងជីយើងជីត្រូវភ្លៀងក៏បានជីកាត់ទឹកក៏បានអត់មានបញ្ហាអីទេតំណងហ៎ជីមកជុំមើលឃើញអត់ចឹងវាងាយស្រួលណែត្រឡប់ទៅវិញវាងាយស្រួលណែដូចណែជីទៅធ្វើការជីទៅផ្សារជីទៅទិញម្ហូបនិយាយទៅគឺថាងាយស្រួលតែម្ដងឃើញអត់និយាយទៅគឺថាវាមិនសមใจយើងតែម្ដងហើយអាទូនេះបងប្អូនណែចាទុកជីទៅរៀនចិត្តសាលាហ្នឹងហើយអានេះរូបរាង A1 នេះគឺថាវាខ្ជូតអូនតូចច្រឡឹងតែម្ដងណែឡើងទៀតមកបាយយទូលឲ្យស្រួលងាយស្រួលណាស់ឲ្យបងប្អូនណែជីយកទៅរៀនសមใจមិនថាយើងយកទៅរៀនទេទៅផ្សារទៅបានដូចគ្នាហ្នឹងយើងជីបានម្ដងយើងសាកម្ដងយើងជីបាន40គីឡូទៅ50គីឡូណោះស្រួលជីស្រាលអូនស្រីទៅស្រួលជីហ្នឹងហើយចឹងបងទិញកាដូពីរនឹងទុកឲ្យអាណែងបងប្អូនទាំងអស់គ្នានេះគឺជាកង់អាគុយ brand Tadi អ្នកដែលធ្លាប់ប្រើប្រាស់គឺគាត់ស្គាល់ហើយពីមុនមកគឺថា brand មួយនេះល្បីគុណភាពតម្លៃសមរម្យហើយជីមិនងាយខូចទេ the best តែម្ដងហើយឥឡូវនេះបងប្អូនដឹងអត់គឺថាទើបតែចេញថ្មីក្តៅតែម្ដងបាទគឺមាន2 model A1 នេះគឺថាស្អាតតូចច្រឡឹងខ្ជូតហើយជាពិសេសនោះគឺថាចេញភ្លាមទុះល្បីគឺថាក្មួយទិញយកជីទៅរៀនច្រើនណាស់បងប្អូនបាទនិយាយទៅល្បីដល់សសាលាតែម្ដងព្រោះអីគឺវាមិនសមใจហើយយើងស្រួលជីហើយតូចច្រឡឹងតែម្ដងបាទមិនជឿបងប្អូនមើលនេះមើលជាមួយខ្ញុំអង្គុយមើលឃើញអត់តូចច្រឡឹងនិយាយទៅយើងជីបើយើងជីមួយសង្សារក៏ស្រួលដែរនិយាយទៅស្រួលអត់តូចច្រឡឹងហ្មងយើងអត់ទៅសង្សារយើងគឺក៏អង្គុយទូចទេបងប្អូននិយាយទៅអូនឯងឆ្លាញ់ទេឡាញ់កប់សេរីបងប្អូនបាទហើយមិនតែប៉ុណ្ណោះបងប្អូនដឹងអត់ថា model A1 នេះទី1រូបរាងវាខ្ជូតតូចច្រឡឹងហើយមួយទៀតគឺថាយើងសាកម្ដងហើយយើងជីបាន40ទៅ45គីឡូនិយាយទៅគឺថាយើងសំចៃបានច្រើនតែម្ដងហើយមិនតែប៉ុណ្ណោះយើងងាកមកខាងនេះវិញខាងនេះមើលទៅគឺដូចជាធំដល់ហើយបងប្អូនបាទមិនធំអីទេបងប្អូនបាទគឺថាអានេះរៀងធំជាងនេះបន្តិចនេះគឺជា model M1 អញ្ចឹង model M1 នេះបើសិនជាបងប្អូនសាកថ្មម្ដងយើងអាចជីបានពី70ទៅ80គីឡូហើយរូបរាងវាគឺថាធំល្អមិនជឿខ្ញុំសាយមើលបងប្អូនបាទអូខេបាទគឺថាធំល្អតែម្ដងបូមវាអីគឺថាតុនស្រួលតែម្ដងបងប្អូនបាទគឺថាអេនតែម្ដងបងប្អូនអាចជីយកទៅធ្វើការយកទៅទិញម្ហូបទៅផ្សារអីគឺថាសមใจបងប្អូនខ្ពស់ហើយបើសិនជាបងប្អូនចង់រកទិញកង់អាគុយ Tadi ដែលមានគុណភាពល្អតម្លៃសមរម្យគឺបងប្អូនកុំភ្លេចណាសាកសួរ brand Tadi ទូទាំង25ខេត្តក្រុងតែម្ដងសួរតាមដេប៉ូបងប្អូនគឺដឹងតែមានតែម្ដង